అందరికీ నమస్కారం అండి. అవి ఇవి అన్ని తెలుగు ఛానల్. మరి ఈ అన్బాక్సింగ్ వీడియో ఏంటంటే 20Ah సోలార్ పవర్ బ్యాటరీ చూద్దాము. ఈ బ్యాటరీ అన్బాక్సింగ్ వీడియోలో బ్యాటరీ ఓపెన్ చేసి వాటర్ కూడా ఎలా పోయాలో చూద్దాం. మరి చూసారు కదా. వీడియో నచ్చినట్లయితే లైక్ చేయండి. అలాగే ఫస్ట్ టైం చూస్తున్న వాళ్ళైతే సబ్స్క్రైబ్ చేసుకోండి. ముందు మంచి మంచి వీడియోస్ వస్తూ ఉంటాయి. ఓకేనా? మరి థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.